సౌత్ ఇండియాలోని అతి తక్కువ ధరలకి రత్నాలనందించే ఏకైక సంస్థ 6JVR. గత 2 రోజులుగా కురుస్తున్న భారీ వర్షాలు సిద్దిపేట జిల్లాను అతలాకుతలం చేస్తున్నాయి. భారీ వరదల కారణంగా సిద్దిపేటలోని లోతట్టు ప్రాంతాలు మునిగిపోయాయి. ఎగువన కురుస్తున్న వర్షాలకు కోమటి చెరువులోకి వరద నీరు భారీగా వస్తూ ఉండడంతో కోమటి చెరువు ఉగ్రరూపాన్ని దాల్చింది. ఈ ప్రభావంతో చెరువుకి సమీపంలోని పలు కాలనీలు పూర్తిగా మునిగిపోయాయి. దీంతో జలమయమైన కాలనీలను మాజీ మంత్రి సిద్దిపేట ఎమ్మెల్యే హరీష్ రావు సందర్శించారు. 20 ఏళ్ల తర్వాత ఇలాంటి వరద ఉధృతిని మరోసారి చూస్తున్నామన్నారు. భారీ వర్షాల నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలంటూ కూడా సూచించారు. కొంతమంది నాళాలను ఆక్రమించి సెట్ బ్యాక్ తీసుకోకుండా నిర్మాణాలు చేశారని, దాని ప్రభావంతో పలు కాలనీలు ముంపునకు గురయ్యాయని హరీష్ రావు ఆగ్రహం వ్యక్తం చేశారు. ఇలాంటివి మరోసారి పునరావృతం కాకుండా చర్యలు తీసుకోవాలని కూడా అధికారులను కోరారు. దాంతోపాటు మెదక్ జిల్లాలోని రాజాపేట గ్రామంలో వరదలో చిక్కుకొని చనిపోయిన సత్యం కుటుంబాన్ని కూడా హరీష్ రావు పరామర్శించారు. మృతుడి కుటుంబ సభ్యులకు సాయం చేస్తామని భరోసాను కల్పించారు.